พุทธศาสนาเพิ่นสอนความจริงของชีวิต เพิ่นสอนว่าการเกิดเป็นทุกข์ หิว ร้อน หนาว เจ็บไข้ได้ป่วย พลัดพรากจากสิ่งที่รัก อยากได้สิ่งใดบ่ได้ดังใจสิ่งนั้นก็เฮ็ดให้ทุกข์เร่าร้อนและกังวล สุดท้ายก็ทุกข์ก่อนที่สิตายเนาะ ทุกข์เพราะว่าสิตายจากบุคคลที่รักที่เคารพที่นับถือ ไห้ฮ้องนำเขา เป็นห่วงเขา แต่ของสิตายก็ดี บัดนี้ บัดผู้อื่นตายนี่ บุคคลอันเป็นที่รักของเจ้าของเอง ไห้นำเขา นั่นนี่นำเขา โอ้ มันมีอิหยังเดี๋ยวนี้เนาะ นั่นแหละ มันบ่ได้ดังใจ สาเหตุแห่งทุกข์ก็คือความอยากตัวเดียว ตัวเดียวนั่นแหละ คำว่าอยากนั่นแหละ บ่อยากให้คนที่รักตาย แล้วก็บ่อยากตายจากคนอันเป็นที่รักที่เคารพที่นับถือ เห็นบ่ เนี่ยมันมีสารวนอยู่นี่ อันที่สำคัญว่าจิตสุดท้าย ความคิดสุดท้าย คิดถึงหยัง เป็นแบบใด สิไปเปลี่ยนภพเปลี่ยนภูมิหยัง เขาบ่ได้ใส่ใจแนวพวกนี้เด้ เอาเจ้าของเป็นตัวตั้งโลด ไผก็ดี นี่คือให้น้อมใส่เจ้าของเด้ ตะกี้กูเป็นจังซี่ เห็นบ่ล่ะ ตะกี้กูเป็นแบบนี้อีหลี คือต้องยอมรับตนเองได้ว่ากูเป็น กูละบ่จักบุญจักบาปอิหยัง กูมีแต่อยากได้ ได้โดยการโกงกะซ่าง ลักเอากะตาม ปล้นจี้ฆ่าเอากะซ่าง คำว่าปล้นจี้ฆ่าเอาก็ปล้นจี้ฆ่าเอาในสัตว์นั่นแหละ แม่นบ่ล่ะ แม่นบ่ปล้นจี้ฆ่าคน ของคนน่ะลักอยู่ ปล้นจี้ของสัตว์จั่งใดก็ไปพังบ้านพังเรือนของมัน แหย่ไข่มดแดง แหย่ฮังมดแดง ขุดปลวก บางทีไปฆ่าเอาแม่ปลาลูกคอกมันนั่นเลย นั่นแล้ว ปล้นจี้ฆ่าก็เลยเป็นว่าซั่น นั่นแล้ว มองมันกว้างๆ ถ้าบ่ฟังก็บ่ฮู้จักดอก เนาะ ถ้าเฮาบ่แนะให้ก็บ่ฮู้จัก นั่นล่ะ ธรรมะพระพุทธเจ้าเพิ่น บัดนี้บ่ได้ฮู้จักดอก คำว่าจิตเจตนาอารมณ์ต่างๆ ที่เฮากระทำลงไปแล้ว เจตนามันเป็นตัวกรรม กรรมแบบใด มันก็ทับซ้อนเป็นภพเป็นภูมิไว้ในหั่นแหละ แต่ละมื้อแต่ละเวน มื้อหนึ่งพวกเจ้านับภพบ่ได้เด้ แต่ว่าบ่ได้หายไปไหนเด้ ทับไว้ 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 เนี่ย อดีต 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 นี่ ปัจจุบัน อดีต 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 ปรุงแต่งไป สารพัด คือจั่งเฮาตักน้ำใส่โอ่งนั่นแหละ ตักอิหยังลงไปมันก็ทับไว้ ทับไว้ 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 มันบ่เทออก มันบ่เทน้ำเน่าน้ำเสียออก ความขี้ตระหนี่ถี่เหนียว ความบ่จักบุญจักบาป ความมีแต่อยากได้ หาอยู่หากิน เฮ็ดให้กล้า ปล้นจี้ฆ่าข่มเหงก็มี เฮ็ดให้ตั๋วก็มี เฮ็ดให้ลักก็มี เฮ็ดให้กลัว เฮ็ดให้อด เฮ็ดให้ทนก็มี ความอยากได้ อยากดี อยากรวยนั่นล่ะ แม่นบ่ล่ะ เฮ็ดให้อดให้ทน เพราะว่าหยัง สู้เขาบ่ได้ บางทีก็บ่ทันได้มีงานทำ ถืกเขารังแกข่มเหงก็อดเอา คิดถึงลูก คิดถึงพ่อแม่มั่ง คิดถึงตายายมั่ง คิดถึงบุคคลที่เคารพหรือผูกพัน คิดถึงคนที่รัก เป็นลูกหลานเหลนเจ้าของเองมั่ง ก็เลยได้อดได้ทน หารับจ้างไป บ่เคยคิดถึงความจริงของชีวิต บ่เคยคิดถึงว่า มื้อหนึ่งเฮาต้องตาย ตายแล้วเฮาสิไปไส แม่นบ่ล่ะ ตายแล้วความเกิด เฮาสิไปเกิดบ่ได้หรือจั่งใด บ่ได้เคยคิดถึงว่านิพพานเป็นจั่งใด บ่ได้เคยคิดถึงเรื่องจั่งซี้ แต่หาอยู่หากินขมุกขมุ่ม บ่ได้เคยคิดถึงเลย คำว่าเมื่อมีการเกิด เมื่อมีทุกข์ มันต้องมีทางออกจากทุกข์ บัดนี้ทางของคนทางโลก ทางคนที่บ่มีธรรม คนที่บ่เข้าใจธรรมะ ก็คือได้สิ่งนั้นสิ่งนั้นมา ว่าเจ้าของพ้นทุกข์ มันบ่แม่นน่ะ แม่นบ่ล่ะ เรียกว่าอาศัยวัตถุสิ่งของเฮ็ดให้เจ้าของร่ำรวยแล้วสิพ้น บ่แม่น ทุกข์กว่าเก่าอีก บ่เข้าใจดอกเรื่องความสำคัญจำเป็นของชีวิต ของทุกชีวิตสัตว์ บ่ว่าคน บ่ว่าสัตว์เดรัจฉาน อาหารเป็นที่หนึ่ง อาหารเป็นที่หนึ่งของทุกๆชีวิต เป็นสิ่งที่จำเป็นที่สุด อาหาร ยารักษาโรค เครื่องนุ่งห่มกับที่อยู่อาศัย ที่อยู่อาศัยก็หมายถึงที่ทำกินไปนำนั่นแหละ จักบ่ล่ะ ถ้าเฮามีที่ดิน มีที่อยู่อาศัยแล้วก็ขึ้นชื่อว่าจักได้ทุกอย่าง อาหารก็มีในหั่น เสื้อผ้า ยารักษาโรค มี เพราะมันมีฐาน จักว่าล่ะ แต่ว่านี่ สิ่งที่มันมีอยู่แล้ว แต่ว่าเฮาอยากมีเกินมันเนาะ เลยทำมาหากินให้ร่ำให้รวย บ่จักเรื่องสิออกจากการเวียนว่าย การเวียนวนตายเกิดหมู่นี้ บ่จัก